జలుబు, దగ్గుతో బాధపడుతున్నారా? ఆహారం అరగడం లేదా? అయితే ఈ ఘాటైన అల్లం రసం వీటి నుంచి ఉపశమనం కలిగించగలదు. కేవలం 10 నిమిషాల్లో తయారయ్యే ఈ రసం రోగనిరోధక శక్తిని మెరుగుపరచగలదు. జలుబు, దగ్గు తగ్గేందుకు తోడ్పడుతుంది. రుచి కూడా అదిరిపోతుంది. ఈ అల్లం రసం ఎలా తయారు చేయాలో చూడండి. అల్లం రసం తయారీకి కావాల్సిన పదార్థాలు: అల్లం 2 ఇంచుల ముక్క, టొమాటోలు 2 మీడియం సైజ్, ధనియాలు 1 టేబుల్ స్పూన్, జీలకర్ర 1 టీ స్పూన్, మిరియాలు అర టీ స్పూన్, నీరు 4 కప్పులు, నిమ్మకాయ 1 పెద్దది, పసుపు పావు టీ స్పూన్, ఉప్పు రుచికి సరిపడా, కొత్తిమీర కొద్దిగా, నూనె 1 టేబుల్ స్పూన్. అల్లం రసం తయారీ విధానం: ముందుగా కడాయిలో ధనియాలు, జీలకర్ర, మిరియాలను వేసి డ్రై రోస్ట్ చేసుకొని పక్కన పెట్టుకోవాలి. తర్వాత అల్లం పొట్టు తీసి చిన్న ముక్కలుగా కట్ చేసుకోవాలి. కడాయిలో నూనె పోసి అది వేడెక్కిన తర్వాత అల్లం ముక్కలు వేసి వేయించుకోవాలి. అల్లం వేగిన తర్వాత అందులో కాస్త పసుపు వేసి పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఆ తర్వాత అందులో చిన్న ముక్కలుగా కోసిన టొమాటోలను వేసుకోవాలి. అన్నీ చక్కగా ఫ్రై అయిన తర్వాత నీరు పోసి బాగా కలుపుకోవాలి. నీరు మరుగుతున్నప్పుడు ముందుగా వేయించి పెట్టుకున్న ధనియాలు, జీలకర్రను ఇందులో వేసి మరిగించుకోవాలి. ఆ తర్వాత ఇందులో రుచికి సరిపడా ఉప్పు, కొత్తిమీర వేసి కాసేపు మరిగించుకోవాలి. రసం బాగా మరిగిన తర్వాత స్టవ్ ఆపేసి రుచికి తగినట్లుగా నిమ్మరసం కలుపుకున్నారంటే అల్లం రసం రెడీ.